안녕하세요. 쏘하십니다. 오늘은 막창 매운 떡볶이 시켜봤습니다. 맛있게 먹겠습니다. 맛있겠다. 먼저 막창 보여드릴게요. 매콤해. 제일 매운맛이에요. 짜잔. 오늘은 사이다. 완전 매콤해. 땀이 나기 시작합니다. 막장이 씹힐 때마다 부드럽고 담백하고 막창이랑 함께 떡볶이랑
아. 와. 와, 진짜 맛있다. 잘 안 짚어져서 젓가락, 나무 젓가락으로 바꿀게요. 안 짚혀. 이게 훨씬 잘 짚히네. 아, 진짜 맛있다. 맛있다는 말밖에 안 나. 땀이 제일 많이 나왔어요. 떡만 다 골랐어요.
땀. 오늘도 이렇게 맛있게 먹었습니다. 감사합니다.